ให้สังเกตเจ้าของ สติสำคัญที่สุดในการดำรงชีวิต ในการเว้า ในการคิด ก็คือสติสำคัญที่สุดนะ คือรวมลงแล้วสติสำคัญที่สุดในการกระทำการทั้งปวง คือโดยธรรมะของพวกเฮาแล้ว คือว่าเฮ็ดหยังก็ซ่างต้องประกอบไปด้วยสติ ให้นึกถึงโทษ ให้นึกถึงคุณ ให้นึกถึงผลได้และผลเสีย บ่ว่าการคิด การกระทำโดยคำเว้า และการกระทำโดยทางกายก็ตาม เฮ็ดหยังก็ตามที่มันเป็นรูปวัตถุ เป็นรูปธรรมก็ตาม ทีนี้เฮารวมลงมาแยกแยะออกมาโดยธรรมของเฮา ให้เฝ้าระวังความคิดในขณะที่ตาเห็น ในบุคคล ในสัตว์ สิ่งของ คิดไปในทางใดก็ตามที่เฮ็ดให้เฮารู้สึกว่ามีอารมณ์ อารมณ์มีอยู่สองอย่างที่ให้พยายามละ อารมณ์ความยินดีพอใจ นี่ตัวสิหลง ตัวสิเฮ็ดให้เจ้าของหลง และอารมณ์ความไม่ยินดีพอใจ นี่อารมณ์อันเกิดจากตา ถ้ายังมีความยินดีพอใจนั่น ภพได้เกิดขึ้นแล้ว ให้สำคัญว่า ถ้าขณะจิตสุดท้ายในเจตนาของมื้อนั้นที่มันบ่คลายลงได้ เอาเบิดมื้อนั่นแหละ ที่มันบ่คลายลงได้ ที่มันบ่ดับลงได้ เฮาได้ไปเกิดตามภพที่เฮาไปปรุงแต่งเอาไว้ คืออารมณ์อันเกิดจากตา ทั้งความพอใจและไม่พอใจนั่นเอง ที่ว่าเป็นหยังจั่งให้ละให้ได้ คำว่าถ้าละ ละนี่ให้สังเกตอารมณ์เด้ ละนี่ สิ่งใดที่เฮาคิดอันเกิดจากตาเห็น ปึ๊บ สักแต่ว่าเห็น เห็นน่ะ คือมันรู้ในหั้นเบิดแล้วล่ะ รูป เวทนา สัญญา สังขาร วิญญาณ โดยธรรมชาติที่เฮาเคยรู้มาก่อน เคยเห็นมาก่อน เคยเป็นมาก่อนทั้งเบิด บาดนี้เฮาดับตั้งแต่สังขาร ดับความคิดปรุงแต่งอันนั้นได้ เมื่อดับความคิดปรุงแต่งอันนั้นเกิดจากตาได้ ความรู้สึกมันสิมาจากไส ความรู้สึกคือพอใจกับไม่พอใจสองอย่าง เห็นปึ๊บมันฮู้โลดหน้า อิหยังก็ตาม มันผ่านมาแล้ว มันรู้แล้ว บ่หาตั้งแต่ว่าอิหยังมากมาย ถ้าว่าเฮาเห็นกกดู่กกไม้จั่งซี้ เฮาก็ฮู้โลดว่ามันเป็นกกดู่ ต้นใหญ่ต้นน้อย สีเขียว สีหยัง หน้าผู้นั้นของผู้นี้ เฮาฮู้จักโลด แต่ว่าในความฮู้จักของเฮา เฮาบ่ปรุงแต่งต่อ เพื่อให้เกิดอารมณ์พอใจหรือไม่พอใจนะ เป็นจั่งซั้น บัดนี้คนก็คือกัน ในบุคคลที่เฮาเคยรักจั่งซี้ ในบุคคลที่เฮาเคยรัก ตาเฮาไปเห็นคนปึ๊บ เฮาก็รู้แล้วล่ะว่าคนผู้นั้นซื่อว่าจั่งซั้น ลูกผู้นั้นบ้านอยู่หั้นบ้านอยู่นี่ แต่อย่าไปปรุงแต่งต่อ ปรุงแต่งแล้วปึ๊บเกิดอารมณ์ในความพอใจหลงใหลอยู่นี่ บ่รู้โตถ้าคำว่าหลงใหลอยู่ หรือว่าบัดนี้ในความบ่พอใจ เห็นบุคคลที่รัก เห็นบุคคลที่เกลียด พยายามสังเกตอารมณ์เจ้าของให้ดี อารมณ์นี่ต้องเกิดจากการคิด ยามใดก็ซ่างที่มีการคิด มันสิเพลิดเพลินไป เมาไป มันไป แล้วทำให้เกิดอารมณ์ ผู้ใดอยากฮู้พระนิพพานเป็นใด คือการดับอารมณ์ได้ ดับวิญญาณได้นั่นเอง ตาเห็นรู้หน้าว่าผู้ใดเป็นไผ ซื่อว่าจั่งใด ฮู้หน้า บ่ว่าสิเห็นรถ บ่ว่าสิเห็นต้นไม้ เห็นภูเขา บ่ว่าสิเห็นบุคคล เห็นสัตว์ ถ้าเฮาปรุงแต่งต่อ ปรุงแต่งคือความคิด คิดแล้วสิเกิดอารมณ์นะ นั่นแหละภพได้เกิดขึ้นแล้ว ในขณะที่คิดแล้วก็เกิดอารมณ์นั่นเอง นะ มีแต่เอาเน้นๆ เนื้อๆ ให้ทุกคนไปเฝ้าระวังเด้นี่ สตินั่นแหละเฝ้าระวังก็ดี ถ้าคิดขึ้นมาแนวนี้ปึ๊บ นั่น มันไปเป็นภพแล้ว นี่เอิ้นว่ารู้ตาม รู้ตามเรื่อยๆ เดี๋ยวก็ทันเอง แม่นสิรู้ตาม อย่าเข้าใจว่านาทีหนึ่งก็ทันดอก มันบ่แม่นเด้นะ มันยาวนานดอกเด้ สมมุติว่ามันตายในขณะที่เจ้าของกำลังเป็นปึ๊บไปจั่งซี้ ไปเกิดในภพนั้นๆ แล้ว ไปเป็นสิ่งนั้นๆ แล้วนี่ ไปอีกเป็นชาติแล้ว นั่นยาวหรือบ่ยาวล่ะ เพิ่นถึงว่าภพแม้เกิดขึ้นแม้เพียงชั่วขณะหนึ่งก็เป็นของที่น่ารังเกียจ ว่าให้ทุกคนเน้นตา ตาเห็นปึ๊บ เน้นหู หูได้ยิน เรื่องราวใดก็ซ่าง อันนี้ เรื่องราวใดก็ตาม ถ้าเป็นเกิดอยู่ในสองอารมณ์ นี่พูดเอาถึงความดับถึงพระนิพพานเด้ บ่แม่นว่าให้ยึดดีไว้ก่อน อันนั้นไว้ทีหลัง เอาไว้เว้าทีหลัง หลงดี ยึดดี ติดดี ก็ไปเกิดคือกัน แต่ว่าเป็นภพที่ดี แล้วการได้เอาเรื่องของหูบัดนี้ หูได้ยินเรื่องราวใดก็ซ่าง ถ้านำเข้ามาคิดปรุงแต่งปั๊บ บ่พอใจ นั่น ถ้าวางลงบ่ได้ในมื้อนั้นนะ หรือในขณะมื้อนั้นทั้งมื้อเลยนั่น นั่นล่ะ ไปนรก บ่พอใจคือโกรธนั่นเอง โกรธ ปรุงแต่งปั๊บ เขาเว้าเรื่อง เขาเว้าพื้นแม่ เขาเว้าพื้นเจ้าของเอง เขาเว้าพื้นลูกเจ้าของเอง เขาเว้าพื้นในญาติๆ เจ้าของเอง เกิดความบ่พอใจปั๊บขึ้นมาแล้วปรุงแต่งไปหลายอันหลายอย่าง เกิดความรู้สึก เป็นพอใจหรือไม่พอใจ เป็นไม่พอใจ อย่าลืมเด้อ ถ้าวางในมื้อนั้นบ่ได้ก็ไปในมื้อนั้นแหละ นรก หมายถึงจิตสุดท้ายมันจึงสำคัญมาก นี่เฮามันเน้นเอาหม่องนี้แหละ ที่ว่าให้ทุกคนเน้นที่สุดคือเน้นเรื่องของความคิด เน้นเรื่องของจิต เฮาบ่เว้าให้มัน เว้ามันแจ้งโลด เน้นเรื่องของความคิดโลด บ่สงสัยล่ะเรื่องของจิต ความคิดนั่นเอง ความคิดปรุงแต่ง รู้ รู้หยัง รู้รูป รู้เสียง รู้รส รู้กลิ่น รู้จำ รูป เสียง กลิ่น รส สัมผัส และอารมณ์ กับจิตตัวเดียวนี่แหละ ความคิดนี่แหละ ต้องไปอิหยังมากมาย มันตัวเดียวกันเบิดนั่นแหละ จึงบอกว่าให้ทุกคนเฝ้าระวังความคิด ความคิดอันใดที่เกิดปรุงแต่งเป็นอารมณ์นะ ในความพอใจกับไม่พอใจ พอใจในเรื่องเลวร้ายก็มีเด้ นี่แหละจั่งว่าให้เฝ้าระวังดีๆ บ่แม่นแต่พอใจในเรื่องที่มันถูก ตามธรรมดาแล้วคนทั้งโลกน่ะบ่จักผิดจักถูกดอก กูได้เป็นพอ นั่น แค่นั้น ส่วนมากคนเนี่ยสิได้มาโดยวิธีใดก็ซ่าง แย่งชิงมา ได้มา จั่งซี้ ดีใจนำกัน มีความคิดดีใจสะใจนำกัน นั่น บ่แม่นว่าอันความดีลักษณะนี้สิเป็นความดีพาไปสวรรค์เด้ คนละเรื่องกันอยู่เด้ อันนี้เฮาเน้นเอาลงเรื่องของธรรมเด้อ แยกให้ฟัง แยกให้ออก เฮาเน้นเอาเรื่องของธรรม เฮาต้องการผลอันสูงสุดคือความดับทุกข์ ดับราคะ ความยินดี ความใคร่ ความปรารถนา ความยินดี นั่นแหละ ว่าดับราคะตัวนี้ คือดับบ่ให้เกิดเลยเด้นี่ บ่แม่นเรื่องโลกๆ เด้ อันนี้ ทั้งความยินดีและไม่ยินดีนั่นนะ เป็นอันว่าเป็นภพทำให้เกิดขึ้นแล้ว ไผเฮ็ดให้เกิด เจ้าของนั่นแหละ ตา หู จมูก ลิ้น กาย นั่นเข้ามาสู่ใจบัดนี้ ใจเป็นผู้แยก ผู้แยกออกได้นา ใจสิทันหรือบ่ทันก็ขึ้นอยู่กับสตินั่นแหละ สติกับใจก็อันเดียวคือเก่าอีกแหละ แต่ดึงเป็นธรรมมาแล้วนั่นนะ เรียกว่าให้ทุกคนเฝ้าระวังความคิดเจ้าของให้ดีๆ ความคิดอันใดที่ตกไปสู่อารมณ์ ความคิดอันนั้นแหละภพได้เกิดขึ้นแล้ว เป็นภพแล้ว ถ้าจิตสุดท้ายไปคิดเรื่องนั้น บ่ปลงบ่วาง ปล่อยบ่เป็นบ่ได้นะ ในมื้อนั้นนะ ก็ไปเกิดตามสิ่งที่เจ้าของคิดนั่นเอง เร่าร้อนบ่ เร่าร้อนก็ไปนรกไป บัดนี้เฮามาแยกให้เบาลงมาอีก สิ่งใดที่เฮาคิด แต่ว่าซึ่งคิดนี่คือ โดยคำสอนของพระพุทธเจ้า โดยคิดถึงทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขา เพราะว่าเฮาบ่ทันได้รู้เท่าทัน ก็เลยให้ยึดสิ่งนี้ไปก่อน ให้ยึดไปก่อน เพราะสิ่งเหล่านี้พาไปเกิดดี นี่อันเว้าถึงเรื่องที่มันทุเลาลงมา คือเฮาบ่ทันได้รู้เท่าทันความคิด บ่ทันได้รู้จักว่าดับความคิดแบบใด ดับวิญญาณแบบใด ดับภพดับชาติ ดับแบบใด ก็คือดับความคิดปรุงแต่งต่างๆ นานา เพื่อไม่ตกสู่อารมณ์นั่นเอง นี่ดับแบบนี้ นี่ บัดนี้เฮาบ่ทันได้สามารถถึงได้ ก็ขอให้คิดแต่สิ่งที่ดีๆ ทานศีลเป็นต้นนั่นแหละ นี่แหละสิ่งที่พวกเฮาเน้นอันนี้ แต่มันคิดดีแล้วมันสิไปทำเลวมาแต่ทางไหนวะ มันก็มีสติพอแฮงแล้ว แยกแยะผิดถูก แยกแยะ อันนี้ควร อันนี้บ่ควรพอแฮงแล้ว มันแยกแยะออกเป็นพอแฮงแล้ว แต่ว่าวางบ่ทันได้ ก็เลยพยายามคิดถึงแต่สิ่งที่มันดี ดีนี่ดีในพุทธศาสนาเด้ ดีในคำสอนพุทธเจ้าเด้ บ่แม่นดีคนของโลกเด้ คือบารมี 10 นั่นเอง นั่นแหละ เอาไปใคร่ครวญเบิ่งคักๆ แต่ละคน คือเฮากลับไปนี่แหละ ให้ทุกคนสมาทานศีล ให้ทุกคนพิจารณาทุกข์ในเจ้าของเองแต่ละมื้อแต่ละเว็น ให้ทุกคนคิดถึงอนิจจังทุกขังอนัตตาในเจ้าของแต่ละมื้อแต่ละเว็นเนี่ยเป็นทุกข์ สาเหตุแห่งความทุกข์คือเรื่องใดเฮ็ดให้เฮาทุกข์ เฮาไปยึดหยัง เฮาก็ไปยึดอนิจจังทุกขังอนัตตาคือเก่านั่นแหละ เนี่ย อีกนัยยะหนึ่งก็ดี เฮ็ดจั่งใดสิดับทุกข์ได้ ก็ดับคิดนี่แหละ ดับทุกข์ได้ นี่นิโรธแท้แล้วนี่ ถ้ามันดับกันนะ ทันทีบ่ได้ ก็มรรคมีองค์แปดนั่น ทางสายกลาง บ่หย่อนเกินไป บ่ย่านเกินไป บ่ตึงเกินไป เนี่ย ก็ให้มันวนอยู่ในสิ่งที่เป็นกุศลเนี่ย แต่สุดท้ายแล้วอะ ก็คือว่าตั้งจิตเจตนาเอาไว้ว่าเกิดเป็นหยังก็ซ่าง บ่เอาจักอย่างนี่ ขึ้นชื่อว่าเกิดภพเนี่ย แม้เพียงนิดหนึ่งน้อยหนึ่ง ที่มนุษย์ทั้งหลายเข้าใจว่าดี มีสวรรค์เป็นต้นเนี่ย ก็ยังเป็นความทุกข์อยู่ เหมือนว่าภพ ก็เปรียบดูดังว่าอุจจาระนี่ แม้ติดที่ปลายนิ้วมือเพียงนิดเดียวก็เป็นที่น่ารังเกียจเนี่ย นะ คิดเอาเน้นๆ เอาแบบนี้โลด อ้าว ตายจั่งใดก็ซ่างนี่ อย่ากลับมาเกิดอีก กูบ่ปรารถนาสิเป็นหยังอีกเนี่ย บ่เอาอีกแล้ว ภาวนาไปจนเฒ่าหลับ เข้าใจเนาะ พอ สาธุ